ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލުމުގެ ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާއި ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ވާހަކަ ދެއްކުމުގެ 36 ވަނަ ގައުމީ މުބާރާތުގެ ޝަރަފްވެރި މެހްމާން، ކުޅަދާނަ ވާހަކަ ދެއްކުންތެރިޔާ އަލްފާޟިލާ މަރިޔަމް މިދްފާ ނައީމް. އަދި މިދްފާ މިސްއަކީ ގްރޭޑް 10ގަ އަޅުގަނޑު މި މުބާރާތަށް އެރި އަޅުގަނޑުގެ ކޯޗު ވެސްމެ. މިސްއާ މި ޕޯޑިއަމް ހިއްސާ ކުރުމަކީ މިރޭ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް، ޝަރަފެއް. ދިވެހި ބަހުގެ އެކަޑަމީގެ ރައީސް ޑޮކްޓަރ އަޝްރަފް ޢަބްދުއްރަޙީމް، ނާއިބް ރައީސް އަލްފާޟިލާ ޒުލްފާ އިބްރާހީމް، އިސްލާމިކް މިނިސްޓްރީ އަދި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ އިސްވެރިން، މި މުބާރާތު އިންސާފުވެރި ފަނޑިޔާރުން، ސްކޫލްތަކުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އިއްޒަތްތެރިން، ހީވާގި މުދައްރިސުން، ލޮބުވެތި ބެލެނިވެރިން، އެކުވެރި ކިޔަވާ ކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ސެންޓަ ފޯ ހަޔަރ ސެކަންޑަރީ އެޑިއުކޭޝަންގެ ދަރިވަރެއްގެ ހައިސިއްޔަތުން ވާހަކަ ދެއްކުމުގެ ގައުމީ މުބާރާތުގެ އަރަތު ބުރުގަ ވާހަކަ ދައްކަމުން ވޭތުވެދިޔަ އަހަރު ހަމަ މި ޕޯޑިއަމްގަ އަޅުގަނޑު ދެންނެވިން. އެއީ ވާހަކަ ދެއްކުމުގެ ގައުމީ މުބާރާތުގަ އަޅުގަނޑު ވާހަކަ ދައްކާނެ އެންމެ ފަހު ފަހަރު ކަމަށްވާތީ، އަޅުގަނޑުގެ މި ފަންނުގެ ކުރި ދަތުރުގަ މަގު ދެއްކެވި އެންމެހާ ފަރާތްތަކާ، މަދަދު ދެއްވި ފަރާތްތަކާ، އިރުޝާދު ދެއްވި ފަރާތްތަކާ، ހިތްވަރު ދެއްވި ފަރާތްތަކަށް ޝުކުރު އަދާކުރަން ބޭނުމޭ. އެ ވާހަކަކޮޅު އަޅުގަނޑު ބުނިއިރު، އަޅުގަނޑުގެ ވަގުތު ހަމަވެ، ދެވަނަ ރަނގަބީލު ޖެހުން އޮތީ ވަރަށް ކުޑަތަންވެފަ. އެހެންވެ، އެ ޝުކުރު އެންމެ އެކަށީނަ ގޮތުގަ އަދާކުރަން ވަގުތު އަޅުގަނޑަކަށް ތަނެއް ނުދިން. ނަމަވެސް، އަޅުގަނޑު އެ ވާހަކަކޮޅު އަވަސް އަވަހަށް އަމުނާލާ އެ ފަރުޟު އަދާކުރެވިއްޖެ ކަމަށް ހީކޮށް އުފާކޮށް ހުރިން. އުއްމީދުވެސް ނުކޮށް ހުއްޓާ މިރޭ އަޅުގަނޑަށް ލެއްގީ ވަރަށް ބޮޑު މާވަހަރެއް. މި ފުރުސަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ ދިވެހި ބަހުގެ އެކަޑަމީގެ ރައީސް ޑޮކްޓަރ އަޝްރަފް ސަރ އަދި ވަކިން ހާއްސަކޮށް ނާއިބް ރައީސް ޒުލްފާ މިސްއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ތާޖުއްދީން ސްކޫލްގެ ދަރިވަރެއްގެ ގޮތުގަ ވާހަކަ ދެއްކުމުގެ 30 ވަނަ ގައުމީ މުބާރާތުގަ އަޅުގަނޑު ބައިވެރިވިއިރު، އަޅުގަނޑަކީ 11 އަހަރުގެ ކުޑަ ކުއްޖެއް. މި ޕޯޑިއަމާ ހިސާބުން އެރުނަސް ފޯރާނެ. ވަރަށް ބިރުން އަޅުގަނޑު ހުރީ މި މުބާރާތަށް އައިއިރުވެސް. ވަރަށް ބޮޑަށް ފިނިވެފަ ހުރީ. އެ ދުވަހަށްފަހު މިއަދާ ހަމައަށް އައިއިރުވެސް ޕޯޑިއަމްއެއްގެ ކައިރީގަ ހުއްޓޭ ހަމަ ކޮންމެ ފަހަރަކު ފިނިވޭ. މިހާރުވެސް މިހިރީ ވަރަށް ފިނިވެފަ. މި ފިނިވުން ކުޑަ އަޑިކޮށްލާނެ ގޮތްތައް އެކި އުސްތާޒުންގެ އަރިހުން އަޅުގަނޑު ދަސްކުރިން. ނަމަވެސް ހަމަ އެންމެ މުޖައްބިރު ފަންޑިތައެއް ފެންނަން އޮތީ ޑޭލް ކާނީ ލިޔުއްވާފައިވާ ދަ އާޓް އޮފް ޕަބްލިކް ސްޕީކިންގ. އޭނާ ވިދާޅުވެފައިވަނީ ކުޅަދާނަ ވާހަކަ ދެއްކުންތެރިޔަކަށް ވުމަށް ތިން ކަމެއް ކުރާށޭ. އެންމެ ފުރަތަމަ ކަމަކަށް ވިދާޅުވަނީ ފަރިތަކުރާށޭ. ދެވަނަ ކަމަކަށް ވެސް ވިދާޅުވަނީ ފަރިތަކުރާށޭ. އަދި ދަންނަވަންތޯ، ތިންވަނަ ކަމަކަށް ވެސް ވިދާޅުވަނީ ހަމަ ފަރިތަކުރާށޭ. މި މުބާރާތުގަ އަޅުގަނޑު ހަ ފަހަރު ބައިވެރިވެއްޖެ. ކޮވިޑް 19ގެ އާލަމީ ވަބާގަ މުޅި ދުނިޔެ ފުރަބަންދުވުމުގެ ސަބަބުން މުބާރާތް ނުބޭއްވުނު އަހަރު ފިޔަވާ ހަމަ ކޮންމެ އަހަރަކުވެސް މި މުބާރާތުގަ އަޅުގަނޑު ބައިވެރިވިން. 30 މައުޟޫއަށް ތައްޔާރުވެގެން، 25 މައުޟޫއަށް ތައްޔާރުވެގެން، އަދި އަންނާނެ ވަކި މައުޟޫއެއް ހިޔާލަށްވެސް ނުގެނެވޭ ގޮތަށްވެސް މި މުބާރާތުގަ އަޅުގަނޑު ބައިވެރިވިން. މިހާރު 16 މައުޟޫއަށް މަދުކުރެވި، މައުލޫމާތު ނޯޓްކުރުމަށް 3 މިނެޓު ލިބޭ ގޮތްވެ، އިސްލާހީ ގިނަ ބަދަލުތަކެއް މި މުބާރާތަށް ގެނެވިއްޖެ. މިކަމުގެ ސަބަބު ވަރަށް ސާފު. މިއަދު ދިވެހިބަހުގެ އެކަޑަމީގެ ހުންގާނުގައި ތިއްބެވީ މި ފަންނަށް ލޯބި ކުރައްވާ، މަދުރަސީ ހަޔާތުން ފެށިގެން މި ޕޯޑިއަމްގަ ވިދާލި އަދި އެތައް ދަރިވަރުންނެއް ތަމްރީން ކުރެއްވި ދެ ޑޮކްޓަރުން. އާދެ، ޑޮކްޓަރ އަޝްރަފް ސަރއާ ޒުލްފާ މިސް. ދަންނަވަންތޯ، ޒުލްފާ މިސްއަކީ ވެސް އަޅުގަނޑުގެ ނަޒަރުގަ ހަމަ ޑޮކްޓަރެއް. މި ފަންނުގެ ޑޮކްޓަރެއް. ވާހަކަ ދެއްކުމުގެ ހިތުގެ ޑޮކްޓަރެއް. މި މުބާރާތުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ރޫހު ހޭލައްވާލަދިން، އަޅުގަނޑުމެންގެ ހިޔާލުގެ އަސް ނިކަން ތަނަވަސް މައިދާނަކަށް ނެރެދިން. ދިވެހި ދޮންވެލި ތުނޑިތަކާ ހިތްފަސޭހަ ގޮނޑުދޮށްތަކުގެ އައްސޭރިން ކަނޑު އަޑީގެ މުރަކައިގެ ބަގީޗާތަކުގެ ތެރެއަށް ފީނުމުގެ ފުރުސަތު މި މުބާރާތް އަޅުގަނޑުމެންނަށް ފަހިކޮށްދިން. ރާއްޖެ އިސްލާމްވި ތާރީހީ ހާދިސާއިން ފެށިގެން، އަލިރަސްގެފާނު މި ގައުމަށްޓަކާ ވެވަޑައިގެން ގުރުބާނީއާ ދޮންބަންޑާރައިންގެ ޖިހާދުގެ މައިދާނުން ދިވެހި ފަސްގަނޑާ އެ ފަންގަނޑާ މެގިފާވާ ކާބަފައިންގެ ޒިކްރާއިން އަޅުގަނޑުމެންގެ ހުވާސް އަވަސްކުރުވި. އިންޑަސް ވާދީގެ ރަށްވެހިކަމާ އިސްކަންދަރިއްޔާ ކުތުބުޚާނާއިން ފެށިގެން މިސްރުގެ އަހުރާމްތަކުން ވާރޭ ޖަންގަލްތަކުގެ ތެރެއަށް އަޅުގަނޑުމެންގެ ނަޒަރު ފުޅާކޮށްދިން. ފަންނިއްޔާތާ، އަދަބިއްޔާތާ، ސައިންސްގެ ތެރެއަށް ދަތުރުކޮށް، ސޫރަދަ ނިޒާމްގެ ތެރެއިން މަޑި ކިލަނބުތަކާ ހަމައިން އަޅުގަނޑުމެންގެ ވިސްނުން ފުޅާކޮށްދިން. އިންސާނީ ވަގުފާރިއާ މަސްތުވާ ތަކެތީގެ ވަބާއިން ފެށިގެން ގޮސް، ތަފާތު ގޮތަކަށް ގާބިލް ކުދިންނަށް އިޙްތިރާމް ކުރުމާ، ގަނާ ކުރުމާ، ގެވެށި އަނިޔާޔާ ދެކޮޅަށް އަޅުގަނޑުމެންގެ ޝަޚްޞިއްޔަތު ބައްޓަންކޮށްދިން. މިންތީގެ ހަމަހަމަކަން ގާއިމްކުރުމުން ފެށިގެން، ގިނަ ބަސް ތަޢުލީމީ ނިޒާމެއްގެ ތެރެއިން ޑާކާ ޔުނިވަރސިޓީގެ ދަރިވަރުން ފަދައިން އަމިއްލަ މާދަރީ ބަހަށްޓަކާ ފުރާނައިން ޤުރުބާންވުމުގެ ހުވާސް ހޭލައްވާލަދިން. ދިވެހިރާއްޖޭގެ ސަތަހައިގަވާ އެންމެހާ ދިރުންތަކާ، އެ ދިރުންތަކުގެ ޝުޢޫރުތަކާ، ތިމާވެށި ހިމާޔަތްކުރުމާ، ފުރިހަމަ ސިއްހަތަކަށް އަހުލުވެރިކުރުމުން ފެށިގެން ގޮސް، އިޤްތިޞާދީ ޢިލްމުގެ ނަޒަރިއްޔާތަކާ ހަމަޔަށް އަޅުގަނޑުމެން ކުރިމަތީގަ ސަރާސަރު ރާސްތާއެއް ހުޅުވާލަދިން. ދިވެހި އަދަބިއްޔާތުގެ ގުލްޒާރުގަ ފަރިވި ނޫރާ މަލާ މަސްތާނާވެގެން އުދުހުން އެތައް އަނާދިލަކާ ކޮކާލަކާއެކު، އެ ގުލްޒާރުގެ ކުލަރީތި މާމެލުން ފޮނިބޮމުން އަޅުގަނޑުމެން އަދަބީ ޒައުޤު ފުރިހަމަކޮށްދިން. މި މުބާރާތުގަ އަޅުގަނޑަށް 19 ރަން ތަރިއާ 11 ރިހި ތަރި ލިބިފަވޭ. ނަމަވެސް ދަންނަވާލަންތޯ؟ އަޅުގަނޑަށް ލިބުނު އެންމެ ބޮޑު އިނާމަކީ އަޅުގަނޑު މިއަދު މި ގެންދާ މަޢުލޫމާތުގެ ހަޒާނާ. ހައްތާހާވެސް ރަންމުތާ ޔާގޫތާ ފެންފިޔާޒާ އަޝްރަފީ. ހައްތާހާވެސް އަލިމަހާ ޖަވާހިރު. މި މާލަމަކީ ވަރަށް ބޮޑު އާއިލާއެއް. ޝިފާން ސަރ، އަބްދުލް އަޒީޒް ސަރ، ނަސީރް ސަރ، ރިޔާޔަތް ސަރ، އަމީރް ސަރ، ލަތީފާ މިސް، ޒުލްފާ މިސް، ހައްވަ މިސް ފަދަ ފަނޑިޔާރުންނަކީ އަޅުގަނޑުމެން މަނާ މަންތިރި މިތަން ދެކެވަޑައިގެން ހިއްސާދާރުން. އާދަމް ޒާހިރް ސަރ، އަންވަރު ސަރ، އާންތު މިސް، ނަޝީދް ސަރ، ސަލީމް ސަރ، މިދްފާ މިސް، ގާދިރް ސަރ، ނާހިދާ މިސް، ޒީނަތް މިސް ފަދަ ޝަޚްޞިއްޔަތުންނަކީ މި މުބާރާތުގެ ޒީނަތް. މި ފުރުޞަތުގަ އަޅުގަނޑު މި މަގާމަށް ވާސިލްވާން އެންމެ ގާތުން އެހީތެރިވެދެއްވި ތާޖުއްދީން ސްކޫލް އަދި ސީއެޗްއެސްސީގެ މުދައްރިސުންނަށާ އެކުވެރިންނަށް ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަދި މި ދަތުރުގަ އަޅުގަނޑަށް މަގުދައްކާ ދެއްވި ހަތަރު ދާރިސުން، އާދަމް ޒާހިރް ސަރ، އާދަމް ނަސީރް ސަރ، މިދްފާ މިސް އަދި ނަޝީދް ސަރއަށް ދަރަނިވެރިވާ ހާލު ޝުކުރު ދަންނަވަން. ވާހަކަ ދެއްކުމުގެ ގައުމީ މުބާރާތުގެ ފަނޑިޔާރު އަލްފާޟިލް މުޙައްމަދު ޝިފާން އަދި އަޅުގަނޑުމެންގެ ޝިފާން ސަރ ވިދާޅުވެފަވޭ. މި ރީތި ދިވެހި ރާއްޖޭގެ ނިޔާމަ ރަށްތަކުގަ ދިވެހިން ދިރިއުޅޭތާ 2500 އަހަރަށް ވުރެ ގިނަ އަހަރު ވެއްޖެ. މިއީ ދިވެހި ކާބަފައިން ދަނޑުފަނގުން ނަފާ ހޯދައްވަމުން، ކަނޑުފަޅުން ރޯދި ނެރުއްވަމުން ދިވެހިންނަށްޓަކާ އާރާސްތުކޮށްދިން ދިވެހިންގެ ދިވެހި ރާއްޖެ. އެ ބިމަކަށް އެންމެ ފަހުގެ ވިންދާ ނޭވާ ދޫކޮށްލަން އެދޭ އަޅުގަނޑުމެންގެ ލޯބިވާ ވަޠަނެއް. ދިވެހިންގެ ގައުމުގެ ކޮންމެ ދިރުމެއް އެންމެ ފުން ޝުޢޫރާ އުއްމީދުތައް ގުޅިފަ ވަނީ މާޒީވެދިޔަ އެތައް ޖީލެއްގެ ހިދުމަތުގެ ގުރުބާނީތަކާއި. އެ ގުރުބާނީތައް ރަމްޒުކޮށްދިން ލޭގެ ނިޝާންތަކުން ފެވިފައިވާ ދިވެހި ރާއްޖެއާއި. ދިވެހިންގެ ބިމާއި، މީ ދިވެހިންގެ ލެޔާ ފުރާނަޔާ ގުޅިފައިވާ ފަސްގަނޑެއް. މި ބިމުގެ ފަހާ މައްޓާ މެކިފަ ވަނީ ދިވެހި ވަޠަނީ ލޭގެ އަސަރުންނޭ. ދިވެހި ވިންދާ އޭގެ އަޑުންނޭ. ކަން މިހެން ހުރުމާއެކު، މި އަޑު އަންނަން އޮތް ޖީލްތަކާ ހަމަޔަށް ގެންގޮސްދޭން ތިބީ މިއަދުގެ ޖީލްގެ ދަރިން. ތި ވާހަކަ ދެއްކުންތެރިން. އެހެންކަމުން މިއަދު އަޅުގަނޑު މި މަގާމުން ވަކިވެގެން ދާނީ ގައުމީ ރޫހުގެ މި ދަންމަރު އަޅުގަނޑުމެންގެ ޖީލްގެ ދަރިންގެ ކިބައިން ތި ޖީލްގެ ދަރިންނަށް ރައްދުކޮށްދިނުން. އަޅުގަނޑުގެ ނަސޭހަތަކީ މި ހުޅުކޮޅު ނިވާ ނުލާ އަންނަން އޮތް ޖީލްގެ ކުދިންނަށް މި އަމާނާތް ހެޔޮގޮތުގަ ރައްދުކޮށްދިނުން. މުބާރާތުގެ ހުރިހާ ބައިވެރިންނަށް ވެސް އަޅުގަނޑު އެދެނީ ކާމިޔާބީ. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަމުން މިއަދުގެ ޒުވާން ވާހަކަ ދެއްކުންތެރިންނަށް ދޭން އޮތް އިރުޝާދަކީ، މި ފަންނުގަ އަޅުގަނޑުގެ ފުރަތަމަ އުސްތާޒް، އަޅުގަނޑުގެ ބިންގާ އަޅުއްވާދެއްވި އަލްފާޟިލް އާދަމް ޒާހިރު އަދި އަޅުގަނޑުގެ ކުރުޅި ސަރގެ އަގުހުރި ނަސޭހަތަކުން. ދުވަހަކު ނަފްސު ދޫކޮށްނުލާ ފަންނެއް މިއީ ލިބި ދިރިހިނގާ. ސުވައިލް ކަމަށް ހިތް ތަރުބަވީ ލޭނާރުގަ ފަންވަރު ހިނގާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.